హాయ్ అండి, వెల్కమ్ టు వండర్ కిడ్స్ యూట్యూబ్ ఛానల్. ఎలా ఉన్నారు? బాగున్నారా? మేము బాగున్నామండి. ఈరోజు ఈ వీడియోలో కార్ రేసింగ్ ఫస్ట్ టైం ఇన్ హైదరాబాద్లో జరుగుతున్నాయి. ఈ వీడియోస్ చూపిస్తున్నామండి. ఈరోజు మేము ఇక్కడ కార్ రేసింగ్ దగ్గరికి వచ్చాము. చాలా అద్భుతంగా జరుగుతున్నాయండి. టికెట్ కాస్ట్ ఎంట్రీ 1000 నుంచి ఉన్నాయండి. 1000, 2000, 5000 వరకు. మేము 5000 టికెట్ తీసుకున్నామండి. ఇక్కడ వీళ్ళు చూస్తున్న ఈ వీడియోలో కార్కి టైర్స్ చేంజ్ చేస్తూ ఉన్నారండి. ఇవి మధ్యలో 15 మినిట్స్కి 20 మినిట్స్కి మధ్యలో ఎవ్రీ 20 మినిట్స్ 15 మినిట్స్కి కార్ టైర్స్ అండ్ ఫ్యూయల్ చేంజ్ చేస్తూ ఉంటారు. ఇక్కడ చూడొచ్చు, ఇక్కడ వర్క్ చేసే వాళ్ళు రెడీగా ఉంటారండి. కారు వస్తానే ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు వెళ్ళి చూడొచ్చండి. చాలా బాగా జరుగుతున్నాయి. ఫస్ట్ టైం కాబట్టి హైదరాబాద్, ఇండియాలో ఫస్ట్ టైం ఇన్ హైదరాబాద్